한 가지 기술을 오랫동안 연마해서 그 분야에 능통한 사람을, 정통한 사람을 달인, 이렇게 세상은 부릅니다. 저는 지난주에 정말 달인을 만났습니다. 다른 달인이 아니라 고구마 심는 달인. 고구마를 1000여 대 시집 와서 그래서 그 이후로 수십 년의 고구마를 심었다는 여자 집사님을 만나게 되고 그의 남편 집사님도 만나게 되었는데, 그분이 고구마를 심는다는 이야기를 듣고 아내와 함께 가서 그 심는 현장을 옆에서 지켜보면서 그 기계로 비닐을 씌우는 분을 보면서 제가 달인이라고 생각을 하게 되었습니다. 그냥 우리는 그 기계가 뒤로 이렇게 후진해 가니까 사람이 걸어서 한 발짝 한 발짝 후진하는 속도로 해야 되는데, 그분은 그게 아니라 그 관리기를 단수를 높여가지고 아주 관리기 위에 처음에는 이제 이렇게 비닐을 씌울 때는 몇 발 걷더니 원숭이처럼 껑충 올라 뛰어가지고 기계 위에 올라타고는, 그리고는 그거를 조정을 하는 거예요. 기계 위에서 그 골 사이를 빡 흔듯하게 가는데 속도가 한 30-40km로 나오나 봐. 적어도 그 빠른 속도로 금방 가서 한 줄 비닐을 탁 씌우고, 그래서 내가 속으로 하나님, 나 저것 좀 한번 하면 안 될까요? 우리도 저렇게 할 수 있으면 그냥 금방 저기 600평 끝내버릴 건데. 그리고 조금 있으니까 외국인 또 한 친구가 나와서 그 친구는 골을 타는 그 기계를 가지고, 그 친구도 순식간에, 그러니까 골을 타면서 그 골을 타는 흙을 이렇게 양옆으로 흙이 튀면서, 그게 우리가 고구마를 흙으로 덮었잖아요. 흙 덮는 작업을 또 그 기계로 그 친구가 또 하는 거예요. 그래서 제가 물어봤어요. 저 사람은 일반 사람들보다 좀 하루 일당이 좀 세겠지요? 그랬더니 세대요. 3배, 4배를 받는데, 그 기술이 보통 기술이 아니니까 어르신들은 심는 것만 하고 나머지는 그 일들을 하면서, 그러면서 나한테 트랙터를 보여주면서 저 트랙터가 얼마짜리 정도 되는 줄 아세요? 그래서 글쎄요, 한 몇천만 원 할까요? 그랬더니 1억 5천만 원이라고 합니다. 그리고 마력수가 얼마냐고 물어보니까 130마력이라고 이야기를 해서, 제가 가지고 있는 트랙터는 감히 트랙터라고 말도 못 꺼내겠다. 35마력 가지고는. 깊이 그 일들을 오랫동안 통달한 사람들을 만났습니다. 매주 월요일 밤 9시에 방송되는 SBS 생활의 달인이라고 하는 프로그램을 여러분도 아마 보신 적이 있을 텐데, 거기도 보면 어떤 한 분야에 정통한 사람들이 등장을 합니다. 바로 이런 프로그램이죠. 수십 년간 한 분야에 종사하면서 부단한 열정과 노력으로 달인의 경지에 이르게 된 사람들의 이야기, 그리고 그분들은 아마 거기 나갈 만한 충분한 이유가 있겠구나 하는 생각을 하게 되었고, 비록 소박한 일이지만 평생을 통해서 최고가 된 생활 달인의 놀라운 그 득도의 경지들을 만나게 됩니다. 보기만 해도 탄성이 터져나오는 그런 신기한 기술을 보는 재미도 있죠. 또 열심히 사는 사람들의 감동을 또 보면서 마음에 감동도 받고 우리도 열심히 살아야 되겠다, 이런 것들을 하는데, 2005년에 시작돼서 지난주까지 888회 방송이 나왔다는데 좀 속도 상했습니다. 888회 동안 나오면서 왜 우리는 여기에 한 번도 못 나갔을까? 우리 위봉마을도 위봉에 사는 사람들 중에도 재능 있는 사람들이 있을 텐데 하는 그런 아쉬운 마음을 한번 가져보기도 했습니다. 이와 비슷한 말로는 장인이라는 말도 있습니다. 우두머리 장자에 사람 인자를 써서 어떤 기술이나 재능에 있어서 타의 추종을 불허하는 사람을 가리켜서 장인이다, 이렇게 말을 하는데, 전문가라는 뜻입니다. 우리 마을에도 장인이 한 사람이 있죠. 도자기 장인. 아무나 쉽게 낼 수 없는 그런 색을 내고 도자기를 구워서 많은 사람들에게 인정받아서 이번에 군민 대상도 받았다는데 장인인 것이 맞습니다. 이런 달인과 이런 장인의 영광은 그러나 그냥 얻어지는 것은 아닙니다. 오랜 동안 인내와
눈물과 땀, 그리고 노력과 인고의 시간이 만들어낸 결과물입니다. 누구나 기술이나 지식을 어느 정도까지는 습득할 수 있지만 그것을 이렇게 통달해서 장인이 되거나 달인이 되는 것까지는 사실은 쉽지 않습니다. 끊임없는 노력이 있어야 됩니다. 눈물로 씨 뿌리는 시간도 필요합니다. 아무도 알아주지 않는 곳에서 묵묵히 자리를 지키는 시간도 필요하고 애씀과 수고와 땀 흘림의 시간도 가져야 합니다. 그리고 그것만 갖고 안 되고 배워야 됩니다. 또 배워야 됩니다. 또 익혀야 됩니다. 그것이 몸에 익혀지도록 익숙할 수 있도록 계속해서 또 애쓰고 수고하는 것이죠. 그래서 장인이나 달인이 많지 않은 이유가 여기 있습니다. 포기하니까요. 힘들고 어려우니까. 보통 마음 가지고는 할 수 없는 길이니까. 그러나 그 과정을 잘 지나면 그 분야의 거장이 되고 인정받게 되고 대접받게 되고 그의 가치가 값으로 매길 수 없는 그런 경지에 오르게 되는 것들을 우리가 보면서 심음의 원리 법칙 이런 제목으로 오늘 시편 126편의 문을 열었습니다. 물론 5월이라고 하는 이 달을 심음의 달만은 아닙니다. 4월도 벌써 시작해서 씨도 심고 5월도 심고 6월도 심을 것입니다만 5월은 1년 중에 아마 가장 바쁜 계절이라고 해도 과언이 아닐 것입니다. 기념일도 있고 절기도 있고 경축일도 5월에 몰려있고 또 여러분이 알다시피 슬펐던 5월 18도 5월에 있고 또 성령강림절도 5월에 있고 승천기념주일도 5월에 있고 또 다른 종교의 탄생일도 또 5월에 있고 하여간 모든 게 5월에 몰려 있습니다. 그래서 우리 의목마을도 아래 용진이나 이런 마을들처럼 본격적으로 5월이 되면 밭에서 땀 흘리고 애쓰고 수고하는 모습을 봅니다. 그러면서 이런 제목을 정했던 것도 바로 이런 심음과 관계가 있고 어제 우리가 고구마를 심는 작업을 함께 했던 것의 연장선상에서 이 말씀을 한 번 더 상고해 보려고 이 본문을 정한 것입니다. 그러면서 씨와 씨앗의 차이가 궁금해져서 한번 그것들을 또 확인하는 시간을 가졌는데요. 씨는 단수로 쓰여져 있었고 씨앗은 복수로 쓰여져 있었습니다. 어떤 사람은 이렇게도 주장을 하더라고요. 씨앗은 씨를 쪼갠 거다. 그리고 또 다른 사람은 씨 하나하나가 모여있는 상태를 씨앗이라고 한다. 또 어떤 사람은 그래서 사과의 씨가 맞냐 사과의 씨앗이라고 하는 게 맞냐 할 때 씨가 맞다. 또 참외의 씨를 심는다고 하는 게 맞냐 참외 씨앗을 심는다고 하는 게 맞냐 그럴 때 또 이때는 참외 씨앗을 심는 게 맞다. 이런저런 이야기를 쭉 하던데 정확한 해답은 없는 것 같고요. 어찌되었든 모든 씨가 다 씨앗되는 것은 아니다는 걸 분명히 알게 됐습니다. 다시 말하면 씨 가운데서 선택되어져서 심어지는 걸 씨앗이라고 하고 선택 안 돼서 동물들이 먹어버리거나 사람이 식용으로 쓰여져서 먹어버리는 것들은 그냥 씨가 되는 것이구나 하는 것들을 알게 되었고 생각보다 여러 가지 뜻이 담겨져 있는 것 또한 우리가 경험할 수 있었습니다. 전 교회적으로 어제 모두 하나가 되어서 고구마 심는 일들을 함께 했습니다. 하나님의 은혜였고 여러 사람들의 애씀과 수고였고 또 헌신이 있어서 가능한 일이어서 저는 그렇게 생각했습니다. 하루짜리 야유회였다. 그리고 소풍이었다. 감사하게도 하나님께서 선하게 여러 가지 것들로 인도해 주셨습니다. 목요일에는 비가 적당히 내려져서 땅속으로 수분이 공급되어졌으니까 물 줄 필요가 더 없게 되었고 또 금요일에 계속 비가 오면 안 되잖아요. 햇빛을 비춰주셔서 땅 윗부분을 좀 말려주셨기 때문에 관리기가 어제 들어가서 두둑을 만들 수가 있었습니다. 그리고 어제 토요일은 날씨 맑음 이러면 참 곤란했을 건데 하루 종일 구름 낀 하늘과 가끔 불어오는 신선한 바람도 있게 하셔서 고구마 심기를 조금은 수월하게 할 수 있었습니다. 먹거리도 많았습니다. 김밥도 찰밥도 수육도 아이스크림을 사오신 가정도 또 음료수를 제공하고 비타민제를
우리에게 공급해 주셔서 먹거리도 다양하고 풍성했습니다. 아주 튼실한 고구마 순을 저렴한 값에 제공해 주신, 그리고 고구마 심는 기계와 장비들과 방법들을 또 자세히 설명해 주신 송지동 교회를 섬기는 집사님을 만나게도 해주셨습니다. 자, 이렇게 예쁜 밭에다가 이렇게 고구마를 심었습니다. 이렇게 노타리를 치면서 중간 사진이고 전체 완료된 사진은 어제 찍지를 못했는데 땀 흘리며 애쓰며 수고하면서 그 일들을 했습니다만 더 많은 소출과 더 많은 수확들을 거둘 수 있는 방법을 연구하다가 수평 심기라고 하는 방법을 어제 선택을 해서 처음으로 여러분과 제가 경험을 했죠. 나름대로 틈틈이 연구하고 공부해서 제가 언젠가 보여드렸던 이런 책자도 제가 하나 출간도 편집을 해서 만들기도 했습니다. 제목은 영농방법. 그래서 채소, 나물, 곡물 기르기. 여기 안에 수많은 자료와 내용들을 제가 칼라로 되어져 있는 모든 것들을 좀 편집해서, 그래서 위봉에 와서 이걸 쓸 줄은 생각 못했고 위봉 오기 전에 제가 만들어 놓은 것이었거든요. 314페이지짜리의 영농 방법에 관한 책도 제가 하나, 편집도 하나 했고, 이 속에 있는 수많은 이야기들과 파종 방법과 파종 시기들, 지금은 사실 필요하지 않아요. 왜냐하면 인터넷 들어가면 거의 나오니까. 유튜브 들어가면 어느 정도 알 수 있는 것들이 너무너무 많으니까. 그래서 이렇게 책으로 만들어지고 이게 사용되어질 거라고는 저는 생각도 안 했습니다만, 누가 시켜서 한 일도 아니고 어려서부터 할머니하고 살면서 농사를 접했고, 그리고 좀 더 알고 싶었던 부분들도 있었는데, 목사가 되고 나서 성경에서 말하는 심음의 원리, 그리고 씨와 씨의 뿌리는 예수님의 비유, 이런 말씀을 제가 좀 더 이해하고 싶어서 공부하다가 결국은 책을 하나 편집하게 된 결과물인데, 그리고 위봉교회 부임에 와서 사실은 찬송학교 세우려고 왔던 것인데 농부 목사가 되려고 꿈꿔본 적은 없었습니다만, 어릴 적 경험과 나름 준비하고 공부한 지식들이 힘이 되어서 해바라기도 심어보고 아마란스도 심어보고 고구마도 심어보고 고추도 심어보고, 그래서 선배 목사님들이 하신 말씀이 실감이 납니다. 목사는 만능이 되어야 한다. 뭐든 배워둬야 한다. 하나님 나라 확장하는 일을 위해서, 또 교회를 아름답게 하는 일을 위해서, 그리고 더 나아가서 마을과 마을 사람들에게 도움이 될 수 있는 길이 없을까? 또 삶의 질을 향상할 수 있는 방법은 없을까? 그러다가 요즘에는 가끔 그런 일들을 합니다. 길 가다가 다양하게 농사 짓는 모습들을 보게 되는데, 특별히 농사를 기가 막히게 예쁘게 해놓은 사람들이 있으면 제가 가다가 차를 세우고 멈춰서 사진도 찍고 또 묻기도 하고 또 유심히 살펴도 보면서 모르면 인터넷을 찾아보기도 해서 하나하나를 배워가는 재미도 있습니다. 여러분, 이 이야기를 하려고 하는 것은 아니고요. 서론적인 이야기를 지금 하려고 말씀을 드린 것이고, 오늘 우리가 살아가는 이 세상은 오늘도 영원히 변치 않는 진리 하나가 작동합니다. 한번 따라할까요? 심은 대로 거둔다. 심은 대로 거두는 원리. 땀 흘린 만큼 얻게 되는 원리가 그것입니다. 이 심음의 법칙, 심는 대로 거두는 법칙은 천지를 창조하실 때 만드신 하나님의 법칙이고 원리인데, 이 원리대로 하나님은 지금도 세상을 운행하고 계십니다. 사람들은 그 원리 속에서 삶을 살아가고 있죠. 물론 예외적인 것도 없지 않아 있습니다. 일 안 하고 편하게 잘 먹고 잘 사는 사람도 있잖아. 부모 유산 받아가지고, 그리고 또 부동산 투기해가지고 복권 당첨돼서, 그런 몇몇 예외 상황은 있지만 그 오래가진 않고, 우리나라 속담은 이런 속담도 있잖아요. 콩 심은 데 뭐가 난다고요? 콩 나고, 팥 심은 데는요. 그걸 당연한데 그걸 말이라고 해?
심은 대로 거두게 하시는 하나님의 원리를 표현한 속담인데 성경적인 속담이라고 생각을 합니다. 그리고 옛사람들은 이런 말도 우리에게 남겼습니다. 씨앗을 심을 때는 한 번에 몇 알씩을 심는다고요? 세 알을 심는다는, 세 알을. 한 알은 누가 먹고요? 벌레가 먹고. 한 알은 새가 먹고. 한 알은 사람이 먹고. 근데 지금은 그렇지 않잖아요. 벌레가 못 먹도록 뭘 치죠? 살충제를 칩니다. 새가 못 먹도록, 고라니 얘네들이 못 먹도록 망을 칩니다. 그리고 사람이 먹기 위해서 애를 씁니다. 그것이 어쩔 수 없는 방법이기는 하지만 더불어 사는 삶하고는 조금 거리가 있죠. 그래서 오늘날은 그런 마음 가진 사람은 거의 없지만 심은 대로 거두는 법칙은 오늘도 생활과 삶에서 뿐만 아니라 영적인 부분에서도 똑같이 작동하고 적용되어지는 원리라는 것입니다. 하나님이 주신 씨, 하나님이 주신 씨앗, 그리고 하나님이 주신 흙이나 땅은 사람들처럼 속이지는 않습니다. 배신하지도 않고 거짓말하지도 않고 오늘도 그대로 하나님의 법칙대로 작동을 하죠. 오늘 우리가 읽은 시편 126편은 사실은 농사와 관계되어져 있는 내용은 아닙니다. 성전에 올라가는 노래라는 제목이 붙어 있습니다. 이스라엘 백성들이 성전에 올라갈 때, 지금 밭에 가서 일할 때 부르는 노래가 아니고 이 시편은 성전에 예배하러 올라가면서 부르는 노래인데 여기에 농업과 관계되어져 있는 5절, 6절이 있으니까 이걸 본문으로 선택을 한 것이고 거기 2절과 3절에서는 이런 단어가 나옵니다. 웃음이 가득했다. 찬양이 가득하고 기쁨이 가득했는데 그 이유가 뭐냐면 하나님께서 이스라엘 백성들을 구원하셔서 애굽에서 종살이했던 이스라엘 백성들, 그들이 나중에 이제 불신앙으로 말미암아 바벨론의 포로가 되어서 바벨론에서 70년의 포로 생활을 마치고 돌아오게 되어질 때 하나님이 기적적으로 고레스라고 하는 이방 왕의 마음을 감동하여서 이스라엘 백성들이 이제 고국으로 돌아오는데 돌아올 때의 모습이 뭐였느냐면 찬양이 가득하고 기쁨이 가득하고, 여러분 어제 땀 흘리며 애쓰며 수고했지만 여러분의 얼굴에서 웃음이 가득해서 저도 좋았습니다. 얼굴에 내천자를 쓰고 했더라면 저도 마음이 참 불편했을 건데 목사가 우리 목사님은 일만 만들어 막 이러면서 뒤에서 또 쑥떡국론 했으면 어제 쑥을 안 먹었으니까 쑥떡국론은 없는 것이지만은 그러면 정말 좀 난처하고 그럴 텐데 그래도 또 옛날 방식으로, 여러분 나도 옛날 방식 알아요. 쉽게 꽂는 거. 그런데 옛날 방식 아니고 새로운 수평 심기, 제가 왜 수평 심기에 매료가 됐냐면 포도 농사를 지금 이제 3년 4년째 하면서 제가 배운 방법 중에 가장 좋은 포도 농사의 수확 소출의 법칙이 그게 수평으로 모든 것들을 키우는 원리더라고요. 그게 수평으로. 그래서 여러분 이제 교회 앞에 제가 그 오이 물이죠. 저거 심었잖아요. 저를 이렇게 올려서 수평으로 쭉 늘려뜨리는 거예요. 이렇게 늘려뜨리는 건데, 근데 기존에 우리 백구나 주변에 포도밭을 가보시면 V자로 이렇게 키워요. 나무를 V자로 키우는 게 가장 나쁜 방법인데 이거를 어떻게 골라내 가지고 그렇게 포도 농사를 짓는 거예요. 이렇게 V자로 나무를 이렇게 V자로 만들어 놓으면 무슨 이게 리콤의 법칙이라고 하는 건데, 이렇게 되면 얘네들이 종족 번식을 하려고 하는 게 아니라 생식 성장이라 그래서 지 몸뚱이 키우는 일만 한다는 거예요. 키우는 일만. 계속 순만 커져요. 몸뚱이만 커져. 그러면 이거를 90도로 꺾으면 어떻게 되냐면 이때부터는 생식 성장이 아니라 뭔가 위기가 왔다고 느끼고 이걸 완전히 꺾어놓으면 후손을 빨리 만들어야 되겠다라고 생각을 하고 후손 만들기 작업을 하는 거예요. 열매를 맺히고 씨를 익히고 하는 이런 일들을 하게 되어지는 것인데, 수평으로 심어 놓으면
그만큼 열매가 많이 열리고 그만큼 수월하게 농사를 지을 수 있어요. 포도농사. 근데 고구마 심기도 이렇게 찍으면 여러분 우리가 아무리 잘 한다 그래도 약 45도로 들어가게 돼 있어요. 고구마 순이. 이렇게 평양으로는 안 들어간다고 아무리 해도. 그러나 어제처럼 옆으로 나란히 눕고 흙만 덮으면 정말 수평 심기가 되는 거죠. 그런 원리를 고구마 심고 수만 평 심는 사람들은 이미 오래전에 알았더라고요. 그리고 자기들만 적용하며 쓰는 원리였고요. 사실 이 노래를 그들이 찬양하면서 기쁨이 가득하면서 농사하면서 하는 것이 아니라 예배하면서 했던 이야기였지만, 그러나 여기서도 몇 가지 우리가 진리를 찾아낼 수 있습니다. 기독교는 기쁨의 종교이구나. 포로 생활 가운데서 돌아오면서도 원망하고 한탄 짓지 아니하고 하나님을 찬양하고 하나님 앞에 함께 웃고 함께 즐거워할 수 있는 종교. 왜요? 복음 자체가 기쁜 소식이기 때문이죠. 예수님의 구원과 영생의 말씀이 또한 기쁜 소식이고, 우리가 장차 들어갈 천국은 기쁨이 가득한 나라이고, 천국의 그림자인 오늘 우리 교회는 기쁨이 가득한 잔치집이라는 사실입니다. 그리고 우리 예배는 하나님을 만나 기쁨을 맛보는 축제이며, 우리가 그리스도인으로 함께 어제처럼 땀 흘리고 애쓰고 수고하고 하는 모든 것도 역시 잔치의 연장선상이어서, 어제 함께 하지 못하신 여러분들도 나는 마음을 같이 모아주셨을 거라고 분명히 믿고, 또 여러 가지 바쁜 일정과 또 몸도 좀 힘들고 어려워서 함께 할 수 없었던 거 여러분 미안하게 생각하지 마시고, 함께 기쁨으로 이 잔치집에서 잔치와 축제의 삶이 앞으로도 쭉 이어지기를 소망합니다. 심으면서 저는 무슨 생각을 했느냐면, 기쁨으로 단을 거두리로다. 캘 생각을 하니까 너무 기쁜 거 있죠. 심으면서 벌써 제 머릿속에는 캘 생각을 딱 하니까 이렇게 이게 또 얼마나 큰 기쁨을 우리에게 줄까. 그런데 그런 기독교의 전체적인 기쁨은 그냥 기쁨이 아니라 눈물을 통과한 기쁨이었고 눈물 후에 기쁨이어서, 오늘 시편 126편은 포로되었던 때의 눈물, 그리고 70년의 눈물, 그리고 그것을 뒤로 한 후에 회복의 기쁨, 또 귀환의 기쁨, 다시 고국으로 돌아가는 이 놀라운 기쁨을 뭐라고 표현해 놓았느냐면, 한번 따라할까요? 꿈꾸는 것 같았도다. 얼마나 기쁘고 즐겁고 행복했던지 감격스러웠던지 꿈꾸는 것 같았다, 이런 표현들을 씁니다. 입가에 웃음이 가득했고 찬양이 저절로 나왔던 그들의 삶, 주변의 나라들조차도 깜짝 놀라서, 아니 어떻게 저런 일이 벌어지지? 어떻게 이스라엘이 저렇게 돌아올 수 있냐 말이야. 저런 일이 어떻게 가능하냐. 주변의 사람들이 아마 어제 우리가 하나가 되어서 함께 애쓰고 위봉교회가 하나님의 은혜 속에 새로워지고 또 하나님의 역사 속에서 놀라운 기적의 일들이 일어나고 있다는 사실들을 들으면서 그들도 깜짝 놀라는 것처럼 그들도 깜짝 놀라고 입이 다물어지지 않았다. 왜죠? 하나님께서 큰 일을 행하셨기 때문이다. 하나님께서 이스라엘 백성들에게는 구원의 큰 일, 위봉교회에게는 하나님의 교회가 교회되어지는 큰 역사들을, 그리고 목사와 성도가 하나 되어서 주고 나누고 베풀고 섬기는 일들을 계속적으로 해오고 있는 이런 역사들. 그래서 오늘 시편 기자는 어떻게 이런 놀라운 일이 벌어졌는지를 증거하면서 이 말씀을 하죠. 눈물을 흘리며 씨를 뿌린 후 기쁨으로 곡식을 거두는 그런 기쁨과 같은 감격을 표현을 하면서, 그러면서도 아직까지 귀환하지 못한 동포들을 위해서 애타게 기도하는 장면이 그 앞절에 나오기도 합니다.
여기서 우리는 심음과 거둠의 법칙을 확인하게 됩니다. 자연의 법칙이며 신학의 법칙이며 영적인 법칙이고 농사의 법칙이기도 한 심음, 그리고 결과로 거둠. 반고우의 그림입니다. 아마 전에 본 적도 있을 건데 씨 뿌리는 사람의 그림입니다. 네덜란드에 소장되어져 있고요. 이런 그림 아무나 쉽게 그릴 수 있을 것 같은데 수십억에 달하는 고가의 그림이죠. 저는 여기 집안채가 이렇게 있는 것이 무슨 생각이 들었냐면 이런 모습이 들었습니다. 우리가 어제 농사를 하면서 고구마를 심으면서 우리 집사님 집이 한편에 이렇게 남겨져 있어서 그게 바로 그 집과 연관이 되어져 있지 않을까 이런 생각을 한번 해봤고요. 어찌되었든 심음의 법칙 7가지를 좀 소개하겠습니다. 먼저 뿌려야 나중에 거두는 법칙입니다. 거두려면 반드시 먼저 씨를 뿌려야 됩니다. 모종을 심어야 됩니다. 원하는 것을 얻으려면 먼저 주어야 됩니다. 원인을 심어야 결과가 생기는 법입니다. 그래서 모든 일에는 시작이 있어야 하고 또 끝이 있어야 합니다. 또 하나는 뿌리기 전에 밭을 갈아야 됩니다. 어제도 잠깐 말씀드렸지만 우리 성도들은 어제 처음 밭에 가보신 분들도 있겠는데 저는 몇 번, 한 10여 차례 정도 되는 것 같습니다. 밭을 수시로 가서 보기도 하고 트랙터 작업만 아마 서너 번은 한 것 같습니다. 그리고 돌을 골라내느라고 집사님들과 우리 권사님이 여럿이 애를 썼던 시간들이 있었습니다. 씨가 뿌리를 내리려면 준비가 되어져 있어야 하고 밭을 갈지 않고 심으면 싹이 나도 뿌리를 내리기 힘들고 그리고 왜 돌을 다 골라내야 되냐면 상처가 나니까 고구마가 예쁘게 되려면 그런 것들이 없어야 되니까 그래서 돌 고르기 작업이 오랫동안 며칠 동안 계속되었습니다. 싹이 난 후에 밭을 갈 수도 없고 그러면 뿌리를 다치게 되니까 뿌리기 전에 밭을 준비하는 지혜. 시간이 지나야 거둘 수 있습니다. 어떤 씨앗도 뿌린 후에 곧바로 거둘 수는 없는 것입니다. 그래서 무슨 일이든 시작했다고 해서 즉각 그 결과가 있기를 기대하지는 말아야 되는 것이죠. 누가 그런 이야기를 하더라고요. 음식점 장사도 한 자리에서 1년은 해봐야 성패를 알 수 있고 글씨나 그림도 3년은 배워보아야 소질이 있는지 알 수 있다는데 진짜인지는 모르겠습니다. 또한 뿌린 씨가 전부 열매가 될 수는 없는데 저는 어제 심은 모든 순이 다 살아나기를 기도했습니다. 10개를 심었으면 10개 모두가 다 살아나서 결실을 맺어주기를 기도했습니다. 10개의 씨를 뿌렸다고 10개 모두 수확이 되는 건 없다라고 이야기를 합디다. 모든 일에 성공만 있지 않다는 뜻이겠죠. 또한 뿌린 것보다는 더 많이 거두게 되어지는 원리. 모든 씨앗에서 수확을 못해도 결국 뿌린 것보다는 많이 거두게 되어지는 원리들을 우리는 알게 됩니다. 따라서 너무 이해 타산에 급급하지 말고 일희일비하지 말아야 되겠구나. 그리고 인생은 길게 그리고 넓게 모아야 되겠구나. 농사도 마찬가지구나. 늘 풍년만 있는 게 아니라 때로는 흉년도 있는 것이구나 하는 것들을 알게 되고 속담으로 우리가 앞에도 소개했던 콩 심은 데 콩이 나고 팥 심은 데 팥이 납니다. 선을 행하면 그 선이 상으로 돌아오는구나. 악을 행하면 언젠가는 벌로 돌아오게 되고 악을 행하는 것보다는 차라리 아무것도 하지 않는 것이 더 낫겠구나. 그리고 이왕에 심으려거든 귀하고 좋은 것을 심어야 되겠다. 그래서 일부러 그 고구마 순도 원래는 용진에서 사도록 주문을 했다가 또 좀 더 신선한 것을 구할 수 있어서 그래서 송지동으로 김제로 바꾸어서 그곳에 일부러 가서 모종을 구해오기도 했습니다. 이왕 심으려면 좀 제대로 심어보고 싶었고 그러면서 또 하나 결론이 종자는 남겨두어야 한다라는 것이었죠. 겨울에 아무리
굶주리더라도 내년에 뿌릴 종자는 남겨두어야 되는 원리. 그래서 우리도 작년에 제가 생강을 좋아해서 여기 밭에서 생강을 캐가지고 생강을 내년에 심으려고 단지에다가 다 넣어가지고 잘 보관한다고 보관했는데 잘못 보관해서 올해 꺼내보니까 다 폭삭 썩어버렸어. 너무 이봉이 추우니까 다 얼어서 썩어버리는데 집 안에다 들어놔야 되었는데 잘못했구나 하는, 차라리 종자하지 말고 먹을 걸 하는 이런 아쉬움이 좀 들기도 했습니다만, 모르는 게 너무 많구나. 종자는 남겨두어야 한다는 원리를 적용해도 안 되는 것들이 있구나 하는 것들을 생각하는 시간이었죠. 여러분, 그렇습니다. 우리의 인생은 일거수일투족이 다 내 인생의 밭에 씨를 뿌리는 것이라고 할 수 있습니다. 여러분의 생각, 그리고 우리의 말 한마디, 그리고 우리 행동거지와 습관 하나하나, 이게 무엇이든지 간에 내가 심은 대로 거두게 되어진다는 사실을 여러분 잊지 마시기를 축복합니다. 내가 심은 그대로 거두게 되어지기 때문에 말 한마디도 함부로 심어서는 안 되는 것이구나. 정말 경건하게 살아야 한다는 사실들을 확인하게 되어지는 것이죠. 그래서 저는 어떤 일을 앞에서 계획하면서, 여러분 앞에서 제가 어떤 일을 계획하고 말할 때 몇 날 며칠을 잠을 못 자다시피 하고 그것을 고민하고 되어지는 방법과 안 되어졌을 때까지도 생각하면서 머리가 휘어지는 일들을 경험을 해요. 그러면서도 이런 다짐을 해요. 아이고, 일 만들지 말아야 되는데, 안 하면 쉬운데 왜 이러고 있지? 이런 생각을 하면서도 계속해서 그 부분을 또 생각하고 또 생각을 해요. 그래서 어제 같은 실패도 경험하죠. 저는 김제에 가서 그 농기계를 빌려오면서 너무 행복했습니다. 그래서 고구마 순을 넉넉하게 산 거잖아요. 기계로 두둑을 만들고 기계로 비닐을 씌우면, 그래서 우리 원집사님이랑 조교 성도랑 삽질 안 해도 된다. 기계가 다 할 것이고 조밀조밀하게 많이 심을 수 있으면 많이 거둘 수 있다. 이래가지고 김제에 가서 기계를 딱 빌려가지고 이제 가지고 와서 아침에 이제 들뜬 마음으로 트랙터에서 그거를 꺼내려고 트랙터 로더를 들어 올리는데 너무 무거우니까 안 들어 올려지잖아요. 그래서 어제 기계를 사용할 수가 없었잖아요. 실패를 했습니다. 이것도 안 되는 것이구나. 이 기계는 안 되는 거구나 하고서 다시 옛날 방식으로 또 도둑을 만들면서 2번씩이나 왔다 가는 걸 또 한 번 또 갔던 이유가 뭐냐니까, 고구마를 조금 더 많이 달리게 하려고. 한 번 가면 땅이 한 번 오타리 쳐지지만 제대로 안 쳐지니까 한 번 또다시 가. 그만큼 몸은 힘이 들어가고 기계가 나를 끌고 가는 게 아니라 내가 기계를 끌고 가더라고. 그 넓은 밭을. 그랬어야 됐는데, 저보고 다른 사람이 하면 안 되냐고 말씀도 하셨지만, 좀 제대로 많은 것들을 거두게 하기 위해서 땀 흘린 만큼 하나님이 갚아주실 것이다. 그래서 그 고구마 심는 현장을 아침 7시에 심는다 그래서 가서 봤잖아요. 아침 7시에 갔더니 사람들이 없어요. 한 사람도. 그래서 그 친구 목사님에게 전화를 했어요. 아니, 고구마를 아침 7시에 심는다 그래서 새벽부터 와서 기다렸는데 왜 아무도 안 오냐고 그랬더니, 황산에 10,000평인가를 심고 점심때 온다 그랬대. 일정이 바뀌었대. 그래서 오전에 체육대회 연습을 다 하고 그리고 점심을 먹고 목사님에게 또 전화해서 지금 가면 볼 수 있느냐고 그랬더니 지금 심고 있대요. 빨리 가면 된다 그래서 또 이 공동에서 점심 식사하고 또 그 고구마밭으로 열심히 달려갔더니 웬걸 벌써 기계 작업이 다 끝나고 기계가 철수하고 없네. 또 이거를. 그래서 내가 그 여집사님에게 부탁을 했어요. 나가 그 기계 좀 보여달라. 그 집으로 갔다 그래서 그럼 집까지 좀 같이 가자. 그래가지고 그 기계가 있는 집을 찾아갔잖아요. 찾아가서 유심히 내가 그걸 한번 연구하면서 봤어요. 도대체 어떻게 저렇게 두둑을 예쁘게 만들고 조밀하게 만들고 그래서 고구마가 동글동글하게 예쁘게 저렇게 만드는 저런 고구마를 생산해낼 수 있을까 했더니
장비가 하는 것을 알게 되었고, 트랙터 130마력짜리 1억 5천만 원짜리 그걸로 한 번에 가면 두둑이 3개가 만들어지더라고요. 만들어지면서, 그리고 나서 아까 말한 그 달인이 등장을 해서 비닐을 순식간에 씌우고, 그 다음에 그 외국인이 나와서 외발 관리기로 흙을 덮으니까 몇천 평이 금방 끝나버리는 거예요. 금방. 그리고 그 아주머니들이 이제 고구마를 심는데 수평 심기의 달인들이더라고요. 여전히 비료포대 같은 데다가 고구마선을 가지고 끌고 다니면서 놓고 덮고 한 줄을 금방 끝내면서, 그냥 나는 상당히 많이 남아서 오래 걸릴 줄 알았더니 뭐라 그러냐니까, 저거 금방 끝내고 점심을 먹는데 우리가 좀 한나절 걸릴 것 같은데 금방 하고 점심 먹지. 진짜 금방 끝내고 마무리를 하더라고요. 하나님의 나라를 위해서, 하나님의 교회를 위해서 고구마를 심든 무슨 일을 하든 어떤 사역들을 하든 하나님 앞에서 최선을 다해서 준비하면 하나님이 복 주실 것이다. 그리고 하나님께서 열매 맺게 하실 것이다. 그런 생각을 가지고서 그런 연구도 하고 준비도 하고 합니다만, 저의 마음속에 늘 살아있는 원리, 심은 대로 거둔다. 땀을 흘린 것만큼 하나님이 갚아주신다. 경건도 그렇고 기도도 그렇고 예배도 그렇고 섬김도 마찬가지고 말 한마디도 마찬가지인데, 하나님 앞에서 정말 땀 흘리며 애쓰며 수고하며 살아야 되겠구나, 경건하게 살아야 되겠구나, 그리고 오늘 나의 모습은 그동안 내가 생각하고 말한 대로 내가 심은 뿌린 씨앗대로 된 것이구나 하는 생각을 다시 하게 되었습니다. 사랑하는 여러분, 우리 인생은 한 번 살아가는 인생인데, 내가 심고 뿌린 씨앗대로 인생이 되어진다고 믿고, 이전까지는 어찌 되었든지 간에 이제 이후부터의 우리의 삶의 미래는 경건을 심고 믿음을 심고, 오늘 이스라엘 백성들처럼 그 고난의 현장에서도 찬양하면서 기뻐하면서 하나님을 예배하는 그런 발걸음이 되어지기를 소망하고, 우리가 시골에 살아서 농업을 등한시할 수는 없고 또 땅을 경작하는 일들을 시골교회라 감당해야 할 때에도 하나님 앞에서 기쁨으로, 감사함으로, 즐거움으로 함께 이 일들을 감당해내는 우리 모두가 되어지기를 소망을 합니다. 기쁨으로 거두는 날이 반드시 오게 될 것이기 때문이고, 그 기쁨의 열매를 나누는 복된 시간들을 누리게 될 것이기 때문입니다. 내 인생의 미래는 오늘 내가 어떤 씨앗을 뿌리느냐, 어떤 믿음의 고백을 하나님 앞에 드리느냐, 어떻게 하나님을 예배하느냐, 어떻게 하나님을 경배하느냐에 달려있다는 사실들을 늘 염두에 두고, 우리는 살아온 날들이 앞으로 살 날들보다는 훨씬 많습니다. 앞으로 살 날이 우리에게 많지 않을 때 하루하루를 믿음으로 최선을 다해서 눈물을 흘리며 씨를 뿌리는 농부의 심정으로 그 고통의 현장에서 돌아올 때도 하나님을 바라보면서 믿음으로 기도하고 찬송하며 경배했던 이스라엘 백성들의 본을 따라서 선을 심고, 그리고 하나님 앞에서 말씀대로 하루하루 살아가는 그 삶이 진정한 삶이요, 복된 삶이요, 축복이라는 사실들을 저와 여러분 모두가 경험하게 되어지기를 다시 한 번 더 주님의 이름으로 축원을 드립니다. 함께 하나님의 나라를 위해서 심는 일들, 섬기는 일들, 나누는 일들 같이 기쁨으로 감당해내는 동역자의 정신이 더 깊어지는 계기가 더 많이 만들어지기를 소망합니다. 기도하겠습니다. 좋으신 아버지 하나님,